พี่น้อง น้องชอปเปอร์ โตเกียวมิวสิก ถือกระเช้ามาลาบอสแล้ว ลาผู้ใหญ่บ้านฟินแลนด์ ลาบอสบิ๊กแล้ว พี่น้อง สิบ่ได้ใช้นามสกุลโตเกียวมิวสิกแล้ว พะนะว่านั่นน่ะ ไปลามาไหว้ ชอปเปอร์ออกจากการเป็นศิลปินแดนเซอร์ของค่ายโตเกียวมิวสิกอย่างเป็นทางการ บอสบิ๊กขออวยพรให้เจริญเติบโตในสิ่งที่ต้องการ ขอบคุณที่ร่วมสร้างสรรค์กับค่ายมา 1 ปีกว่า พะนะว่าน่ะ มาลาเป็นที่เรียบร้อย พี่น้อง ชอปเปอร์ก็บอกว่า รักและเคารพบอสเสมอ ขอบคุณสำหรับทุกๆ อย่างนะครับ บอสชอปเปอร์ไม่เคยลืมครับ ว่าซั่นว่าน่ะ ขอบคุณทุกๆ กำลังใจที่ทักเข้ามาทุกช่องทางนะครับ ผมซาบซึ้งและดีใจมากๆ ครับ ชอปเปอร์ก็ยังเป็นชอปเปอร์ เต็มที่กับทุกอย่างครับผม ว่าซั่นว่านั่นน่ะ ชอปเปอร์นี่เป็นแดนเซอร์ อุ้ย ตั้งแต่รุ่นแรกๆ รุ่นตอกเสาเข็มก็ว่าแม่น พี่น้องเอ๋ย ตอนแรกบ่มีแดนเซอร์ประจำเป็นของเจ้าของเทื่อนี้ โตเกียวมิวสิกแยกออกมาใหม่ๆ น่ะเนาะ บัดนี้ก็มาประกาศรับออดิชั่น รับออดิชั่นนักร้อง รับออดิชั่นนักร้องก็ได้น้องสแตมป์ตัวมานั่นน่ะ ได้สแตมป์กับได้เจนนี่มารอบออดิชั่นรอบแรกนั่นน่ะ บัดนี้ก็มาออดิชั่นแดนเซอร์ แดนเซอร์รอบแรกก็สิได้ครูกีตาร์ ได้น้องอาร์ตโตเกียวมิวสิก ได้น้องฟิล์ม แล้วก็ได้นี่แล้ว ก็ได้น้องชอปเปอร์นี่แล้ว สี่คนตอนแรกนะพี่น้องเอ๋ย บัดหลังก็เพิ่มมา เพิ่มบอลโตเกียวมิวสิก เพิ่มบอล เพิ่มวิทย์เนาะ เพิ่มวิทย์โตเกียวมิวสิก พี่วิทย์นั่นก็เบิดบุญแล้วพี่น้องเอ๋ย พี่ฟิล์มนั่นก็ออกไปแต่โดนเติบแล้ว บัดที่นี่ก็มาบัดนี้ชอปเปอร์ออกพี่น้อง รุ่นตอกเสาเข็มนั่นน่ะ แล้วก็มีเหตุผลของลาวนั่นล่ะพี่น้องเอ๋ย ลาวไปเฮ็ดประกอบอาชีพส่วนตัวเด้ ไปเฮ็ดลูกชิ้นปั้นสดขายอยู่กรุงเทพมหานครพุ้นพี่น้องเอ๋ย ลาวก็บินมามื้อนี้ บินมาลาบอสผู้ใหญ่บ้านฟินแลนด์ เนื่องจากผู้ใหญ่บ้านว่างมื้อนี้ ลาวก็บินจากกรุงเทพฯ มา แล้วก็บินกลับไป โอ้ย แล่นเฮ็ดนั่นเฮ็ดนี่ แล่นเฮ็ดคนละครึ่ง เพราะช่วงนี้เพิ่นมีโครงการคนละครึ่งเนาะ ลาวไปขายลูกชิ้นปั้นสดนั่นน่ะ คนมาซื้อลาวก็สิได้แกะสแกนคนละครึ่งพี่น้องเอ๋ย แล้วแม่ๆ ทั้งหลายก็ไปอุดหนุนลาวดี คือเป็นตาหน่ายตั๋ว ลาวมาลาผู้ใหญ่บ้านฟินแลนด์ไปอย่างเป็นทางการเนาะ บัดนี้หลายคนก็มาว่าลาว โอ้ย ปานนั้นคือว่าสิอยู่กับผู้ใหญ่บ้านฟินแลนด์ คือว่าสิบ่หนีไปใด ไล่จั่งใดก็บ่ไป ตั้งแต่กี้คือเว้าความนี้ บัดนี้คือมาจากไป คือบ่อยู่กับผู้ใหญ่บ้านฟินแลนด์ โอ้ย คนแบบนี้เชื่อถือบ่ได้ บ่รักษาคำเว้า ก็ว่าลาวไปต่างๆ นานา คนว่าก็มีพี่น้องเอ๋ย คนบ่เข้าใจนะ ลาวก็เลยมาเขียนโพสต์ว่าจั่งซี้ล่ะ ผมไม่ได้ทิ้งบอสนะครับ ก่อนออกมาผมและบอสก็ยังคุยกัน ว่ายังร่วมงานกันได้ถ้ามีโอกาส และผมก็บอกบอสไปว่ามีอะไรให้ชอปเปอร์ช่วยบอกได้เสมอ ชอปเปอร์ยังเหมือนเดิม สำหรับคนที่คิดว่าดังแล้วทิ้งบอส ผมยังไม่ได้ดังนะครับ และไม่ได้คิดว่าตัวเองดัง แค่มีคนรู้จักมากขึ้น แต่ทุกอย่างมีเหตุผลของมัน รายละเอียดมันเยอะและละเอียดอ่อน ผมก็ได้ปรึกษากับบอสอย่างเข้าใจดี มีเหตุผล ถ้าไม่รู้อะไรอย่าเม้นมั่วๆ นะครับ ขอบคุณทุกๆ คนที่เข้าใจและเคารพการตัดสินใจของผมด้วยนะครับ เดี๋ยวจะมาชี้แจงให้ฟังครับ จะได้ไม่เข้าใจกันผิด ว่าซั่นว่านั่นน่ะ แล้วก็ออกไปด้วยดีนั่นล่ะ เพิ่นก็มาเว้ากันด้วยดีนั่นล่ะ กับบอสพี่น้องเอ๋ย ให้เข้าใจลาวแหน่ ลาวบ่ได้ถิ่มบอส ว่าซั่นว่านั่นน่ะ เราไม่รู้เลยว่าอนาคตหรือวันข้างหน้าจะเป็นอย่างไร ในปัจจุบันที่ยังมีแรงและลมหายใจเหลืออยู่ ขอแค่ได้ทำในสิ่งที่ตัวเองรัก ได้เป็นตัวเอง ได้ทำเพื่อคนที่อยู่ข้างหลัง นั่นคือพ่อแม่ ให้เขาสบายในบั้นปลายชีวิต แค่นั้นก็พอแล้วครับ ว่าซั่นว่านั่นน่ะ ตอนอยู่กับค่ายโตเกียวมิวสิกได้พวงมาลัย ลาวก็ไปคล้องให้แม่ ไปคล้องให้พ่อลาวเนาะ แล้วก็ต่อเติมบ้านให้แม่ลาว แล้วก็ซื้อควายให้พ่อลาวเลี้ยงตั๋ว อุ้ย กตัญญูกตเวทีดีอยู่พี่น้อง น้องชอปเปอร์ก็ได้ ออกไปก็ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ บักหล่าเอ้ย ไปค้าขายหงายมือก็ให้ขายดิบขายดี ให้มีกำไรเด้อ เงินคำแก้วไหลมาคือน้ำแจ่ง สนุกนับแบงค์แลงเช้าจนเมื่อยมือพุ้นเด้อ ขายเงินก็ให้ได้ ขายลูกชิ้นก็ได้เป็นกอบเป็นกำ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือนเด้อ คำแพงอีพ่อข้อยเอ๋ย รักษาสุขภาพนำเด้อ เป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ